이웃의 소음, 그 뒤에 숨겨진 진실. 갈등의 원인은 누구에게? 당신만을 생각합니다. 오직 당신만을 향하여 말을 하고 오직 당신만을 향하여 행동합니다. 가해자. 이 글은 블랙 코미디 형식으로 작성되었습니다. 조직 스토킹 가해자들이 얼마나 맹목적이고 비정상적인 집착을 하는지를 희화화하여 풍자하는 글입니다. 피해자는 관심조차 없는데 가해자들은 마치 연인을 잃은 듯한 태도로 미친 듯이 집착하며 의미 없는 행동을 반복합니다. 이들의 황당한 행동을 지켜보며 통쾌하게 비웃어주세요. 조직 스토킹은 단순한 괴롭힘이 아닙니다. 이는 조종된 광기의 극단적인 형태일 수 있으며 가해자들은 스스로 생각한다고 믿지만 전파 무기와 뇌파 생체 실험의 영향으로 조종된 상태일 가능성이 큽니다. 결국 이 시스템은 사회 전체를 통제하려는 도구로 활용될 수 있습니다. 이제 본문을 통해 그 기괴한 현실을 함께 조롱해봅시다. 제목 이웃의 소음, 그 뒤에 숨겨진 진실. 갈등의 원인은 누구에게? 어두운 동네의 소음은 예상치 못한 주인공들의 연극이었습니다. 한때 평화로운 삶을 꿈꾸던 여러분은 이제 소음의 배후에 숨은 이웃들의 기이한 집착에 직면하게 됩니다. 그들은 마치 연극의 기괴한 조연 같았습니다. 누군가는 윗집에서 새벽마다 드럼을 연습하고 또 누군가는 아래층에서 폭풍 검색의 결과를 자신의 목소리로 대중에게 전달하는 가볍고 무거운 심포니를 상연하곤 했죠. 우리는 그들의 소음 에피소드를 다루며 완전히 새로운 시각으로 세상을 바라보게 됩니다. 일정한 주기로 반복되는 소리는 그들의 일상이었고 받는 자와는 다르게 가하는 자에게는 특별한 의미가 있었던 것 같습니다. 우리 관계는 특별해. 그들이 자주 외치는 한마디는 평화로운 저녁에 불쑥 섞여들어 천둥처럼 울렸습니다. 여기에서 그들의 행동은 단순한 소음 이상이었습니다. 속삭임으로부터 시작해 멀리서 외치는 소리, 심지어 오토바이 배달부와 택배기사까지 가세한 소란스러움은 마치 그들이 집착하는 한 여인을 두고 극복할 수 없는 갈등을 각색한 것처럼 보였습니다. 사랑은 고백하는 것이라고? 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.